핑크퐁 핑크퐁 공룡유치원 공룡과 색깔놀이에요 알록달록 색깔을 찾아보자 색깔 빨강 빨간색, 빨간색, 어디 있나 빨강사과, 빨강딸기, 빨강빨강버섯 여기 있지, 여기 있지, 빨간색 노랑 노란색, 노란색, 어디 있나 노랑바나나, 노랑레몬, 노랑노랑탕품 여기 있지, 여기 있지, 노란색 파랑 파란색, 파란색, 어디 있나 파랑색, 파랑벌레, 파랑파랑나비 여기 있지, 여기 있지, 파란색 좋아요 빨강, 노랑, 파랑, 달록달록 다양한 색깔 빨강, 노랑, 파랑, 알록달록 멋진 색깔 이번엔 다른 색깔도 찾아볼까요 주황, 주황색, 주황색, 어디 있나 주황탕글, 주황후박, 주황주황 오렌지 여기 있지, 여기 있지, 주황색 초록, 초록색, 초록색, 어디 있나 초록 찬디, 초록 키위, 초록, 초록 애벌레 여기 있지, 여기 있지, 초록색 초록색 보라 보라색, 보라색, 어디 있나 보라 차두, 보라 포도, 보라 보라 라벤더 여기 있지, 여기 있지, 보라색 완성 주황, 초록, 보라 알록달록 다양한 색깔 주황, 초록, 보라 알록달록 멋진 색깔 내가 찾은 멋진 색깔 색깔 구독, 구독 아 구독 버튼 눌러줘